মহাসংগ্ৰামৰ আমাৰ 11 নং লাংথাৰ সমষ্টিৰ অন্তৰ্গত আজি এই প্ৰতিযোগিতাৰ সভা উপস্থিত থকা কাৰ্বি আংলং ডিষ্ট্ৰিক্ট ADC Borgohain ডাঙৰীয়া, উপস্থিত থকা আমাৰ লাংচমিপি ডেভেলপমেণ্ট ব্লকৰ BLCC chairman বিপুল বৰা ডাঙৰীয়া, উপস্থিত থকা আমাৰ লাংথাৰ সমষ্টিৰ VDC chairman Naren কিলিং ডাঙৰীয়া, জাজেছ দায়িত্বত থকা বাইদেউসকল, দাদাসকল, লগতে উপস্থিত থকা মিডিয়াসকল, লগতে উপস্থিত থকা আজি প্ৰায় তিনিদিনীয়া যি কাৰ্যসূচী, সেই কাৰ্যসূচীৰ লগত জড়িত থাকিব তথা প্ৰতিযোগিতাত বাইদেউসকল, ভণ্টিসকল, লগতে দাদা, ভাইটিসকল, আমি সকলোৱে গম পাইছোঁ যে এই সভাৰ জৰিয়তে সমগ্ৰ অসমত যি অসমৰ এটা ইতিহাস যি ৰচনা কৰিবলৈ গৈ আছে, আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে তেওঁ অতি এটা ডাঙৰ এটা পদক্ষেপ লৈছে। এই কাৰ্যসূচীৰে আমাৰ দেশৰ বা আমাৰ জিলা, আমাৰ ৰাষ্ট্ৰীয় বিভিন্ন জাতি জনগোষ্ঠী, বিভিন্ন ভাষাৰ ভাষীৰ নিজৰ নিজৰ যি সংস্কৃতি, কলা সংস্কৃতি বজাই ৰখাৰ স্বাৰ্থত তেওঁ এটা ধুনীয়া এটা পদক্ষেপ লৈছে। তাৰে সংগতি ৰাখি আমাৰ দেশত, আমাৰ ভাৰত দেশৰ স্বাধীনতা Kardom. Pini dak ilitum Volongkom Aji ahavar along, ilitum Langpher constituency apharman Assam Sorkar pen kepathikpon Assam Sanskriti Mahasangram pu labangso amei pini nelitum kechengsi pini pangchengpon-iklo, nithom apharman. Lasi labangso Assam Sanskriti Mahasangram laso aprogram abangke lake ladak ilitum kaprek kaprek kachepate a-competition doji, lake Assam Sorkar kachepathikponlo. Ladak ilitum Thai barim atum punon la ethnic jitu la itum a-tribes adi, ilitum a-tribes atum apharman ta ladak kelun kekan kachepate lahai ta dopo, ethnic group dance pusi pulo. Ladak ilitum Karbi atum Nimso Kirung pen chenglo, lapen ke Ridong Chingdi lahai ta ilitum chepate dopo. Lapen ke Bihu dance doji, lapen ke solo song lahai ta doji. Lake Assam Sorkar pen chepathikponlo ilitum kachinghon ai Chief Minister Doctor Himanta Biswa Sarma kehai, alangli pensi labangso program pathikpon. Laso program ahokpet abang langdamlo pute mepiklo, athe ilitum kopilo pu ta, ilitum akhei along sitame kaprek kaprek kachepate ahormu sitame jate kevangji arni tame ke aduk thipji aphan si Mahasangram program kedengponlo. Lapen methang methang akhei dokan atum sita laso Assam Sanskriti Mahasangram along pensi kepaduk thipji aphansi bor-iponlo lapen Assam Sorkar pen latum aphan pini nong-e Chief Minister pen Assam Sorkar pen kepathikpon do certificate amukha ta. Si lahai program mepiklo. Keteki Bihudon, team leader Alamjit Bora, kapelang. Baru throksi bak registration kakuri dun do. Lasi ilitum langdun nang, lapen ke neli non along Gomona J Bihu. Ilitum ning arong arni lo, Karbi Anglong pu laso kechipu cheng Gomona arni lo. J Bihu do. Lasi ilitum kadokave Karbi Anglong, Karbi arat do-an, Kasturi Gogoi. Ilitum Karbi pu suri suri akardom lapen kachoro pai. Ejang Pin Rongkang. Sir, la MAC wise, MAC wise, nang MAC wise, constituency kita tu pun jadi. La juja tu, LA wise. Ladak komat masi kehai ma. Constituency wise komat masi kehai ma. Mana ma, LAC wise, LAC wise komat masi state level dun. Ladak ta kehai tu, ladak ta kehai tu, ladak ta kehai tu, ladak asapso chunche tahai. Ba, pini hala, kopilo pita district level an, atum aphan ako nong ipi pon. Encouragement ipi pon lo he. Atum ke kali atum aphan encouragement ipi pon, aphan si keklem pon lo. Lasi miyong Assam Sorkar pen ke. Turia Bihudon. Team leader Gita Devi Bihudon, Oh, non ni kachini ateng pulo tangte ilitum Karbi akhei atum ta dolo. Lapen ke hala Tiwa atum ta do. Lapen ke Dimasa atum ta do bo. Ha. Gopona Kohima. Akhei ladak itum la, team leader Paki Koch. Wan mala tribes kita tu bang itum Boro ta do nangpo, Dimasa ta do nangpo, Tiwa abang ta dopo, lasi lahai ta dopo. Saptami Dam. আজি প্ৰথম সাংস্কৃতিক মহাসংগ্ৰামৰ আজি লাংফেৰত প্ৰগ্ৰেমখিনি হ'ব MAC লেভেলত। ইয়াতে আমাৰ এথনিক ডান্স আছে, বিহু ডান্স আছে, লগতে চ'ল' কম্পিটিশ্যন আছে ছিংগিঙৰ, বিষ্ণু ৰাভা গীত, জ্যোতি সংগীত, ৰবীন্দ্ৰ সংগীত আৰু ভূপেন্দ্ৰ সংগীত। ইয়াতে বতৰটো আজি সেমেকা, তথাপিও পাৰ্টিচিপেণ্ট বহুত আহিছে। আমি আশা কৰিছোঁ প্ৰগ্ৰেমখিনি ভাল হ'ব। এতিয়া আমাৰ প্ৰথম আৰম্ভ হ'ব ডান্স গ্ৰুপ আৰু বাকী আমাৰ এইটো প্ৰথম MAC লেভেলত হ'ব। ইয়াতে যিসকল পাৰ্টিচিপেণ্ট থাকিব, তেওঁলোক ডিষ্ট্ৰিক্ট LAC লেভেলত যাব। LAC লেভেলত তেওঁলোকে চাৰ্টিফিকেট পাব, তেওঁলোকে প্ৰাইজ মানি পাব। আৰু ডিষ্ট্ৰিক্ট লেভেলত তেওঁলোকে কম্পিটিশ্যন কৰিব। ডিষ্ট্ৰিক্ট লেভেলত যিসকলে কম্পিটিশ্যন কৰিব, তেওঁলোকে certificate, prize money পাব আৰু লগতে তেওঁলোকে মানে ষ্টেট লেভেলত কম্পিটিশ্যন কৰিবলৈ সুযোগটো পাব। আৰু চবতছে ভাল কথাটো হৈছে, যিসকল পাৰ্টিচিপেট কৰিছে ইয়াত, প্ৰাইজ জিকক বা নিজিকক, সকলোৱে চাৰ্টিফিকেট পাব। Each and everyone will get a certificate. গতিকে আৰু আমাৰ 23 তাৰিখলৈকে বিভিন্ন MAC বিলাকত আছে কম্পিটিশ্যন। গতিকে আপোনালোকৰ জৰিয়তে মই এইটো আহ্বান জনাব বিচাৰিছোঁ সমগ্ৰ কাৰ্বি আংলংবাসী ৰাইজক, যাতে বাকী তেওঁলোকৰ MAC-ত যেতিয়া প্ৰগ্ৰেমবিলাক হ'ব, তেওঁলোকে পাৰ্টিচিপেণ্টবিলাকো আহিব লাগে, যিসকলে এপ্লাই কৰিছে, আৰু ৰাইজো আহি চাব লাগে, যাতে তেওঁলোকে উৎসাহ দিব পাৰে। আৰু যিসকল পাৰ্টিচিপেণ্টছে এতিয়াও পাৰ্টিচিপেট মানে এণ্ট্ৰি কৰা নাই, তেওঁলোকে স্পটত গৈও তেওঁলোকে এণ্ট্ৰি কৰিব পাৰিব অনলাইন। ছাৰ, সুবিধাটো আছে। এইখিনিয়ে মোৰ ক'বলগীয়া আছে। ছাৰ, যিটো আমাৰ সংস্কৃতি মহাসংঘ বহুত ভাল, বহুত ভাল। এতিয়া আমি বহুত মানে ভাল ৰেছপন্স পাইছোঁ। কাৰ্বি ডান্সটো বহুত আহিছে। কাৰ্বি ডান্সৰ বিভিন্ন ভেৰাইটি আছে, গোটেই ভেৰাইটিবিলাক আহিছে। তাৰপিছত আমাৰ অল যিমান জাতি জনগোষ্ঠী আমাৰ কাৰ্বি আংলঙত আছে, সকলো পাৰ্টি আছে। ইয়াতো আপোনালোকে দেখিব ডিমাচা গ্ৰুপ আহিছে, হয়। আমাৰ ঝুমুৰ নৃত্যৰ প্ৰতিযোগী দেখিছোঁ, কাৰ্বি আছে, ডিমাচা আছে, বড়ো আছে, চব আহিছে। গতিকে আৰু এনেও কাৰ্বি আংলংখন কালচাৰেলি ভেৰি ভাইব্ৰেণ্ট, গতিকে আমি মানে বহুত ভাল ৰেছপন্স পাইছোঁ। ছাৰ, কাৰ্বি কালচাৰটো যিটো মানে বেলেগ বেলেগ ধৰণৰ মানে বহুতো ভেৰাইটি আপুনি দেখিছে, হয়। এই সাংস্কৃতিক মহা সংগ্ৰামৰ যোগেদি। চ' আপোনাক কেনেকুৱা লাগিছে আমাৰ কাৰ্বি লোকসকলৰ সংস্কৃতি? অ', নাই, বঢ়িয়া লাগিছে। মই কালি সিংহাসনত প্ৰগ্ৰেম হৈছিল। হয়। সিংহাসনত প্ৰগ্ৰেম হওঁতে যোনজন তেওঁলোকৰ VDC chairperson, senior মানুহ, তেখেতৰ কাষতে বহি মই সুধি আছোঁ, "এইটো কি, এইটো কি?" কাৰণ মই প্ৰথমতে আগতে গম পোৱা নাছিলোঁ। এতিয়া শুনিছোঁ এটা বেলেগ ভেৰাইটি, এটা তোমাৰ খেতি কৰা ভেৰাইটি, এটা যুদ্ধ কৰা ভেৰাইটি, এটা খেতি চপোৱা ভেৰাইটি, এটা তোমালোকৰ দহাত যোনটো প্ৰগ্ৰেম কৰে, হয়, হয়। সেইটো ভেৰাইটি। মানে বিৰাট ভাল লাগিছে আৰু কালচাৰেলি it is very rich. আৰু মই আশা কৰিছোঁ ষ্টেট লেভেলত মানে আমি কাৰ্বি আংলঙে প্ৰাইজ জিকিবলৈ সক্ষম হ'ম। আমাৰ যি পাৰ্টিচিপেণ্টছবিলাকৰ মই প্ৰেক্টিচ দেখিছোঁ, গতিকে আমি প্ৰাইজ এটা নিশ্চয় আমি ষ্টেট লেভেলতো পাম। ছাৰ, মোৰ, ইয়াতে ইয়াৰ পৰিৱেশটো বিৰাট ভাল। প্ৰথম কথা, ইয়াতে বায়ু প্ৰদূষণটো নাই, গতিকে স্বাস্থ্যকৰ জেগা আৰু মানুহখিনিও বিৰাট চিম্পল, সহজ সৰল মানুহ, সকলোকে আদৰি লয়। এইখিনি আৰু ভাল লগা। আৰু লাহে লাহে, বেছি দিন মোৰ হোৱা নাই, লাহে লাহে আৰু ভাল লাগি যাব। ধন্যবাদ। হয়, sir. Thank you, sir. Thank you so much.